อบคุณขอบคุณหลายๆ เด้อพ่อแม่เด้อเนาะ ขอให้พ่อกับแม่จงมีแต่ความสุขความเจริญ ไปไสมาไสก็ให้ตลอดปลอดภัย ไปนำรถนำลางกันเนาะ ขอให้ร่ำรวยสุขภาพร่างกายแข็งแรง เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้หลานตลอดไปเนาะ ปรารถนาสิ่งใดก็ขอให้พ่อแม่สมความมุ่งมาดปรารถนา หายเจ็บหายจน หายพยาธิโรคาเจ็บ หัวเข่าหัวขาก็ให้ดีให้เซาเด้อพ่อเด้อเนาะ อยากขอคำแนะนำหั่นแหละป้าลุงเอ้ย ว่าไผมีแนวที่ใส่ขัดคราบปูนหรือว่าคราบยาแนวออก แนวใดก็แนะนำแม่เตอร์มาแน่ สิได้ขัดให้มันสะอาดสะอ้าน ให้มันงามหูงามตาเนาะ ให้มันออกเบิด แม่เตอร์มาขัดเทื่อเล็กเทื่อน้อย มันก็นานแล้วพี่น้องเอ้ยเนาะ เพื่อเลิกเฮ็ดเวียกเฮ็ดงานมา เพื่อมาเฮ็ดขัด เปิดภาพเปิดคลิปออกมาพี่น้องเอ้ย พร้อมกับฟ้ารวมฝนตกเนาะ มื้อวานนี่พากันดูดน้ำ ตกมามื้อนี้ฝนตกกะแต่เมื่อคืน ยังบ่หยุดอยู่ตอนนี้กะ ยังไปลงทางท่งไฮ่ท่งนาซ้ำพี่น้องเอ้ย ฝนตกแฮงเมื่อกี้นี่เนาะ ตอนนี้กะห้วยแล้ว แต่ว่ายังตกอยู่ ก็เลยทันได้ลง เดี๋ยวฝนตกลัดเช้ามัน เอาลงไปมันสิหนาวเลยพี่น้องเอ้ย แต่ไผกะทันได้ลงเนาะ ไผกะผู้ ฟ้าลมฝนตกย้านแน่ จะมีลมห้วยๆ ได้พุ่นน่ะพี่น้องเอ้ย อ๋อ โตฝนตกแฮงกระหน่ำลงมาเมื่อคืนนี่เนาะ กำลังนอนม่วนพี่น้องเอ้ย นอนไปสักพักหนึ่ง นึกว่าฝัน น้ำหยอดลงมาใส่หัว ขนหัวพี่น้องเอ้ยเนาะ กะตื่นเลย อ๋อ โต กราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ สบายดีตอนเช้าๆ มื้อนี้กะทันได้ลงทางท่งไฮ่ท่งนาเทื่อเนาะ รอให้ฝนหยุดอีกจักหน่อยก่อน ฝนซาอีกจักหน่อยก่อนพี่น้องเอ้ย โอ้ น้ำต้นตาตาดลงมา เมื่อวานนี่พากันดูดน้ำ มื้อนี้สิบ่ท่วมปะลอซะบ่น้อเนาะ ทางพ่อไอ้เต้ยเพิ่นก็ทันได้ไปอยู่ หยังเด้บัดนี้ได้หยังเด้ออกมา ไปบ่ได้หนาวพี่น้องเอ้ย ฝนตกตอนเช้าหนาว ลมซ้ำบัดนี้เนาะ ตกอันนั่นแล้วผัดลง ลม กะเฮากะผู้ ปูนองอยู่ น้ำหลาย กองจืนพูนอยู่ ทางแม่น้องเชอเพิ่นได้จ้างพี่น้องเพิ่นมาลกซอยเมื่อวานนี่เนาะ เฮาก็ได้ดำเบิดมื้อแน่ มื้อนี้ทางป้ากับลุงเพิ่นจักสิมาซอยหรือบ่แล้วพี่น้องเอ้ย ฝนตกแล้วจักว่าเราสิดำนาจักเนาะ โอ้โต เดี๋ยวไปทางใดก็น้ำกุ้งกลัวหน้าแล้งพี่น้องเอ้ย โอ้ น้ำเต็มคันไฮ่คันนา อ๋อ โต ส่ำสิดำบัดนี้เนาะ ดีแต่ลำบ่ทัน ไปหาเลาะเบิ่งเด้อพ่อเอ้ย น้ำเด้อ อัดไว้ได้เผื่อเฮาลำเผื่อเฮาซ่า เพื่อสิมานาบ้านพี่ก็บ่แม่นง่าย น้ำล้นไฮ่ล้นคัน ตกแฮงอีหลีพี่น้องเอ้ย ตอนนี้ก็ทันได้หยุดอยู่เนาะ ตกกะแต่เมื่อคืน เมื่อวานนี่ก็พากันลำไฮ่ลำนา โอ้ ลำนาก็บ่แม่นลำไปซื่อ ได้เก็บหมากขี้หอยมานำพี่น้องเอ้ย หมากขี้หอยปากกว้าง หน่วยบักใหญ่เนาะ คักครับ หน่วยใหญ่ครับ ไอ้เตอร์ก็บ่ได้อันนั้นมื้อวานนี่ อ๋อ เบิ่งแน่มือน่ะ จนล้านจนนะเบิด บางเบิดเลยพี่น้องเอ้ย บาดตกกะเนาะ โอ้ย ยังอีกโดนอยู่ดอกเพื่อสิแล้วสิทั่ว บ่แล้วง่ายดอกป้าลุงเอ้ย ปัดกวาดเฮือนซาน นึ่งข้าวนึ่งน้ำแล้วเรียบร้อย ฝนยังบ่หยุดบาดนี่ ลมมาต่อ ลมห้วยๆ พุ้นน่ะ อ๋อ โต ใบไม้ติงนุ่นแน่นนุ่นแน่นอยู่ทางแคมห้วยท่งไฮ่ท่งนาพุ้น พุ้นน่ะพี่น้องเอ้ย โอ้ ลมเด้อ มื้อนี้อากาศสิหนาวเด้นี่ ฝนตกลินครับ เนาะ ตกลินหลายก็บ่คักเด้ มันหนาว ตกก็ตกตอนเช้า ยังบ่ได้เฮ็ดเวียกเฮ็ดงานซ้ำ ลมห้วยๆ โอ้ยเนาะ มาอันนี้ก่อน หันมาล้างถ้วยล้างบ่วงก่อนพี่น้องเอ้ยเนาะ โอ้ย ถ้วยบ่วงเมื่อคืนนี่ก็ทันได้ล้างอยู่ สบายดีเด้อพี่น้องเอ้ย โอ้ มันทันได้ลงกับเป็นหวัดเลย โอ้ คนสับประมาณ เฮ็ดเวียกเนาะ ไปเลยเนาะ หนาว พัดของบวมบ่ได้ ก็ใส่ปุ๋ยทางบอยเตอร์ก็ใส่ปุ๋ยน้ำปุ๋ยหลายไปเบิดแล้ว ล้างมือเลย ครัวก็แล้วแล้ว ป้าลุงเอ้ย เพิ่นมาสร้างมาปูกระเบื้องนะ แม่เตอร์ก็บ่ได้มีเวลาถ่ายคลิปให้เบิ่งเนาะ แต่มื้อนี้ก็สิมา พอดีถือโอกาสฝนตก ก็เลยสิมาถ่ายคลิปให้เบิ่งก่อน ไปทางปูกระเบื้องห้องครัวเฮานี่แหละเนาะ ก็มาถ่ายคลิปให้แม่เพิ่นเบิ่งนำก่อน ให้พ่อเพิ่นเบิ่งก่อน เฮ็ดแบบแล้วแล้วก็ยังบ่ถ่ายเลย ไปมัวแต่บุกนำไฮ่นำนาพี่น้อง ตื่นเช้ามาซ่ำนี่ล่ะลงไปแล้วเนาะ ตื่นตั้งแต่ตี 4 ตี 3 ตี 4 เพื่อลุกมาเฮ็ดหั้นเฮ็ดนี่ นำเฮือนนำซาน ปัดกวาดเฮือนซาน ล้างถ้วยล้างบ่วงมานี่แหละ ถูเฮือนถูซาน เพื่อสิแล้ว ข้าวนึ่งน้ำ แล้วนำเฮือนนำซานแล้วผัด ลงไปทางทุ่งไฮ่ทุ่งนาเนาะ มาอัปเดตทางปูกระเบื้องให้เบิ่งก่อนซั่น ล้างถ้วยแล้วเรียบร้อยแล้วบัดนี้เนาะ มาเบิ่งทางกระเบื้องเฮาพี่น้องเอ้ย ก็แต่ปูแล้วได้ แล้วได้สองสามมื้อแล้วล่ะเนาะ แม่น้องเตอร์ก็บ่มีเวลาพี่น้องเอ้ยเนาะ ขอโทษขออภัยหลายๆ ที่บ่ได้ถ่ายให้แม่เพิ่นเบิ่ง นี่พี่น้องเอ้ย ตู้กับข้าวหากะออกมาตอนเช้าเมื่อวานนี้ พากันหามกะแต่เดิกๆ กับลุงจอยเพิ่น บ่อนเม้นถ้วยเม้นบ่วง บัดนี้นะแม่น้องเตอร์สิเอาเตาแก๊สมาวางอยู่นี่ ข้างห้องน้ำนี้พี่น้องเอ้ยเนาะ แล้วเรียบร้อยเด้อแม่เด้อ ทางช่างเพิ่นปูกระเบื้องห้องครัวให้แล้วแล้วเนาะ นี่ปูมาทางนี้เลยพี่น้องเอ้ย ทางหน้าห้องน้ำเลย แต่ว่าบันไดนี่มันบ่พอเนาะ แม่น้องเตอร์ไปซื้อมาเติมหกแก๊สพี่น้องเอ้ย แต่มาแล้วก็บ่พอ ก็เลยเอากระเบื้องที่ปูเฮือนใหญ่เฮาใส่เนาะ กับปูห้องน้ำข้างมานี่ อันปูห้องน้ำมาใส่ แล้วก็เมือเก็บเอากระเบื้องเก่าอยู่ทางเฮือนของแม่น้องเซอร์แน่ ที่มาใส่อันข้างมันนี่เนาะ ให้เพิ่นปูข้างพร้อมที่เพิ่นไล่ แต่เพิ่นบ่ได้ไล่นำข้างมัน แต่ว่าแม่น้องเตอร์อยากให้เพิ่นใส่พี่น้องเอ้ยนะ ก็เลยเมือขอนำแม่น้องเซอร์มาใส่เนาะ ให้มันงามแน่ นี่ก็สิประมาณนี้ป้าลุงเอ้ยเนาะ อยู่หน้าห้องน้ำ เอ้า มัวแท้นี่เบิ่ง แต่ว่าฝนถืกโทรศัพท์จ้ะ เตาเฮาก็บ่ได้จุ บ่ได้นึ่งข้าวมื้อนี้ เพราะว่าฝนตกก็เลยนึ่งใส่แก๊สพี่น้องเอ้ย แม่น้องเตอร์สิมาจุอยู่นี่ แต่ก็เอาลงลุ่มพุ้นเนาะ ฝนตกก็เลยเอาขึ้นมานี่ ยังบ่ได้เมี้ยนบ่อนเคลียร์พื้นที่ เพราะว่ามันมีอันนั้น มันเป็นยาแนวพี่น้องเอ้ย ยาแนวที่ทางช่างเพิ่นหยอดใส่แล้วมันเปื้อนเนาะ แม่น้องเตอร์ก็เลยอยากทำความสะอาดให้มันงามกว่านี้ก่อน จั่งเอาของออกมาว่าเนาะ อันนี้สองมื้อผ่านมาแม่น้องเตอร์เลิกเวียกจากทางทุ่งไฮ่ทุ่งนา ก็เลยมาขัดยาแนวออก ก็สะอาดแล้วทางนี้พี่น้องเอ้ย ทางที่แม่น้องเตอร์วางตู้วางของนี่เนาะ สะอาดแล้ว มื้อวานนี่มา ขึ้นมาแต่ไฮ่นาได้ซ่ำนี้ ได้ข้างนี้ พอได้มาวางเตาแก๊สว่ะ อันน้ำข้างห้องน้ำนี่ก็เราตัดเศษเหล็กเศษน้อยมันมาใส่เนาะ เศษกระเบื้อง ที่ปูเฮือนเนี่ยพี่น้องเอ้ย ก็เลย เราบ่ได้คิดเงินดอก เราปูให้ ตะกี้ว่าบ่ปูก็อย่า ห้องน้ำนั่นว่าข้างมันน่ะ แต่ว่าบ่สิปูให้มันขี้ร้ายดอกว่า ก็เลยปูให้มันงามดอกว่า ก็ขอบอกขอบใจทางช่างเพิ่นหลายๆ เนาะ เราก็ปูให้มันงาม ข้างเฮือนข้างซานก็ อันนี้เป็นกระเบื้อง อยู่เฮือนแม่น้องเซอร์นี่ กูยังบ่ได้ล้างปูเนาะ ตัวนั้นล้างเรียบร้อยแล้ว ก็เลยเอาตู้ออกมาเนาะ ตู้ถ้วยบ่วงหั่นแหละพี่น้องเอ้ย บ่ได้หลายดอก ถ้วยบ่วงก็มีเท่านี้แหละ พอได้ใช้ได้สอยซื่อดอกเนาะ นี่เปิดเปิดเฮือนนำซาน อันนี้เป็นหม้อของแม่เพิ่นก็แต่กี้พุ้นแหละ แม่เตอร์ก็เอาออกมาใช้อยู่สองหน่วยเนาะ สามหน่วย สามหน่วยแล้วพี่น้องเอ้ย เอาออกไป อันไว้เฮือนใหญ่แน่หน่วยหนึ่งเนาะ หน่วยใหญ่สุดนั่นน่ะ ได้ใช้ อันนี้จานที่ยังบ่ได้ใช้ก็อยู่ทางลุ่มนี้ อันนี้จานที่ใช้ก็เด็กน้อยนี่แหละพี่น้องเอ้ย อยู่เทิงนี่แหละเนาะ ถ้วยบ่วงตกกระเต็น บัดนี้แม่เตอร์ว่าสิเอาเตาแก๊สออกมาวางอยู่ข้างนี้เนาะ จักสิได้หลายแหละ เอาวางข้างห้องน้ำนี้ แต่ว่าคลิปนี้เนาะ แม่เตอร์ก็อยากขอคำแนะนำพี่น้องเอ้ย แม่เตอร์มาแต่เฮ็ดเวียกเฮ็ดงานแล้วก็ โอ้ย มานั่งขัดยาแนวอยู่นี่ประมาณทุ่ม 2 ทุ่มก็ยังบ่ได้อาบน้ำพี่น้องเอ้ย มันเดอะแล้วก็จักสิเฮ็ดได้ใด มันยังบ่ได้ล้างปูนออกนี่เนาะ ล้างก็มันออกอยู่ หาบ่ได้พี่น้องเอ้ย แต่มันเดอะแบบนี้ มันเปื้อนว่าได้กันเนาะ มันเปื้อนแล้วแม่เตอร์บัดบ่คัก ก็เลยอยากขูดออกให้มันงามแน่ พอเตอร์เพิ่นว่า โอ้ย เดี๋ยวเฮาเหยียบไปเหยียบมามันก็ออกดอก เพิ่นน่ะ บ่ได้พี่น้อง มันแข็ง มันอันนั้นเนาะ แต่เฮาล้างออกแล้วมันก็ต่างกันอยู่ อันนี้ที่ทันได้ขัด อันนี้เนาะ ทันได้ขัดพี่น้อง ที่ยาแนวมันเปื้อนเนาะ อันนี้ที่ขัดแล้วนี่มันก็สะอาดแบบหนึ่งอยู่ พู้นน่ะ มันก็งามต่างกันอยู่เนาะ โอ้ อันนี้ขัดแล้วเรียบร้อยแล้วนี่ ตอนอันเลิกงานจากไฮ่นาขึ้นมา แม่เตอร์ก็เริ่มมาขัด แต่แถวนั้นแหละ ได้แปดเก้าแผ่นนี่แหละนี่เนาะ มาฮอดนี้ มื้ออื่นเอาใหม่พี่น้อง ตอนเช้าผัดเฮ็ดหลายเวียกหลายงานแน่ ก็เลยบ่ได้ขัดซ้ำมื้อนี้ ค่อยขัดไปเทื่อเล็กเทื่อน้อยเนาะ ถ้าพ่อแม่พี่น้องท่านใดที่รู้จักวิธีเอาหยังใส่แน่เนาะ มื้อนั้นก็แม่เตอร์ซื้อยา น้ำยาล้างห้องน้ำพี่น้องมาราดใส่ แต่ว่ามันบ่ออกเนาะ มันออกก็พอเล็กน้อยนี่ มันเป็นเศษปูนแน่ เศษอันว่ายาแนวแน่ มันก็เลยบ่ค่อยออกปานใด เอาพลอยขัดหม้อหั่นแหละที่แม่เตอร์มาขัดเนาะ อยู่ทางพี้ก็มาปูฮอดนี้พี่น้องเอ้ย โอ้ หมาก็นอนอยู่ มาปูฮอดนี้ เอ้า ภาพมันก็ยังบ่อยากสวยอยากงามปานใด แต่มาถ่ายให้ทางพ่อกับแม่เพิ่นเบิ่งก่อนเนาะ ก็แต่แล้วก็ส่งไปให้เพิ่นเบิ่งอยู่พี่น้อง หาก็ส่งเมื่อวานนี่แหละ แม่เตอร์ก็เลยมาถ่ายคลิปเบิ่งก่อนเนาะ ก็ยังบ่ได้ถ่ายให้ทางพ่อกับแม่เพิ่นเบิ่งซ้ำ มื้อนี้ก็ได้ว่าถือโอกาสกับฝนตกแน่เนาะ ก็เลยไปลงแต่เช้า แต่เก่า โอ้ย ไปฮอดไฮ่ฮอดนาแล้ว สองเฒ่าพี่น้องเอ้ย ไปถ่าหมู่ เฮ็ดถ่าหมู่เนาะ เพื่อหมู่มา ยากเวียกหลายผู้หลายคน มื้อนี้ก็ทางเขยหล่าเพิ่นก็สิขึ้นเหนือไปจัก ขึ้นไปเหนืออีกแล้ว หาก็ลงมาได้สองมื้อเนาะ พอได้อันมาซอยทางน้องจอยเพิ่นแน่หน่อยหนึ่ง กับลุง ลูกลุงเพิ่นมาซอยพี่น้องเอ้ย ก็อันมันรถมันหนัก เราจับรถหนักแหละ มันบ่คือรถลาวแล้วว่ะ รถลาวคือเบาแล้วว่ะ บัดมาจับรถลุงจอยแล้ว โอ้ย พอจังจอยแล้วว่ะเนาะ แต่มันเป็นที่ใด มันรถบ่ได้แม่นรถใหม่คราวตะกี้บ่ หรือที่ใด รถออกใหม่เนี่ยมันสิเบาบ่ หรือที่ใดพี่น้องเอ้ย แม่เตอร์ก็บ่จักเนาะ จับนำเพิ่นอยู่ แต่ว่าบ่ได้เคยจับตัวอื่นหั้นนะ ว่ามันหนักหรือมันเบา โต ฝนคือสิตกเบิดมื้อแล้วมื้อนี้พุ้น ครึ้มฟ้าครึ้มฝน มื้อวานนี่ก็บดเบิดมื้อพี่น้องเอ้ย เฮ็ดเวียกก็ได้หลายแน่เนาะ มื้อนี้ก็คือสิตกรินเบิดมื้อแล้ว ย่านหนาวโพดแล้วมื้อนี้เนาะ ตกหลายก็หนาว มันบ่ตกกับมื้อวานนี่พากันดูดเอา มื้อนี้คือสิบ่ได้ดูดดอกมื้อนี้เนาะ วานนี่ดูดอยู่สองไฮ่ตอนแลง ตอนช่วงเช้าเฮาก็ดำน้ำ ฟ้าน้ำฝนตกลงมานี่แหละเนาะ ตอนแลงก็พากันไปดูดเอาได้สองไฮ่น้อยเนาะ คันได้ขูดคันได้นั่นแล้ว โอ้ยเนาะ เนี่ยพี่น้องเอ้ย มันเกิดว่ามันบ่คักบ่งามเนาะ เพิ่นบ่ได้เช็ดออก เพิ่นลวดแล้วบ่ได้เช็ดบ่ หรือใด มัวแต่ดำนาก็บ่ได้มาเบิ่งนำนาซ้ำ อันนี้ก็มันเป็นเศษปูน มันน้องเตอร์ก็เอาบ่วงแคะออกไว้นี่ เพื่อแล้วก็เอาพลอยมาขัด มันก็ยากออกอยู่ นี่ฝนตกถืกตัวนี้เนาะ มันก็ไคแน่อยู่ คันได้ล้างมัน อีกคันล้างไปแล้ว เมื่อคืนนี่ก็ล้าง คันได้ออกคักปานใดเนาะ ผักก็สิบวมน้ำตายแล้ว อันนี้ พุ่นน่ะ ผักหอมผักบั่วพี่น้องเอ้ย ปลูกพอได้กิน นั่นก็ขุดไว้ทันได้ปลูกเนาะ ปีนี้ก็บ่ได้ปลูกฮอดอันหมากแตงหมากถั่ว ปีที่แล้วได้ปลูกอยู่ ปีนี้ก็ปลูกแต่ผักบั่วผักหอมนี่แหละ พอได้ใส่แจ่วใส่ต้มใส่ลาบใส่ก้อยแน่เนาะ ผักบุ้งก็มี พอได้อยู่ได้กิน ทางหลัง เอา พี่น้องเอ้ยเนาะ นี่ใดกะ ถ้าพ่อแม่พี่น้องเนาะ ท่านใดฮู้วิธีเอายาแนวออกจากกระเบื้องเนี่ยใดกะบอกแม่น้องเตอร์แหน่เด้อ คอมเมนต์เข้ามาบอกแหน่พี่น้องเอ้ย ว่าสิเฮ็ดแนวใดเนาะ แม่น้องเตอร์ตื่นมา โอ้ย มาขัด สิว่าใด มือจนบางเบิดพี่น้องเอ้ย เอาปล่อย ขัด ขัด ขัดเนาะ บัดว่าสิบ่ขัดออก บัดเหยียบไปเหยียบมาก็มัน โห มันสิออกง่ายเลย มันก็สิได้เลยเนาะ มันบ่คัก เราบ่ได้เช็ดออกคัก ก็เลยยังอันนี้อยู่นี่ เอาก้านบ่วงมาขูด ขูด ขูด แล้วก็เอาหอยขัด เศษปูนนี่มันยังออกอยู่ แต่ว่ามันเป็นกระเบื้อง กระเบื้องหยาบแน่ กระเบื้องที่ว่ามันกันมื่นแน่เนาะ มันบ่คือกระเบื้องที่เฮาปูในเฮือนพี่น้องเอ้ย อันนั้นน่ะมันขัดออกง่ายอะนะ อันนี้มันขัดออกยาก มันแบบกระเบื้องหยาบๆนะ มันหยาบเลย มันสิถูออกยากเนาะ อู้ ไก่กากา มักเข้ามาได้นี่เชียว เบิ่ง มาขี้ใส่หลาย ลมอู้มาแต่หนาวนั่นนี่ เดี๋ยวทางพ่อเตอร์เพิ่นช่วยหน้าช่วยตาแล้วก่อน ให้เรามาหามเตาแก๊สออกมาทางนี้ก่อน เอาออกมาวางไว้ข้างนอกก่อนเนาะ เพื่อแบบทางเพิ่นมาแล้วจะมาเฮ็ดอยู่เฮ็ดกินง่าย สิหามออกมาบ่มื้อนี้ ยังขัดบ่แล้ว หาก็แล้วแต่คันครับ มันตั้งบ่พอแฮมจักเนาะ ต้องมาขัดอีกสองแถวนี้ ถึงว่าพอ ประมาณนี้พี่น้องเอ้ยเนาะ ก็ขอบมุกขอบใจ ขอบบุญขอบคุณพ่อกับแม่หลายๆเด้อเนาะ ที่ซื้อกระเบื้องงามๆมาปูเฮือนซานให้ทางลูกเนาะ ที่ฮักแพงครอบครัวของเฮามาโดยตลอดพี่น้องเอ้ย ที่บ่ปะบ่ถิ่ม ได้มีเฮือนมีซานอยู่ ได้เป็นฮูปเป็นฮ่าง ได้นอน ได้อยู่ได้นอน ทุกมื้อนี้ก็ย้อนพ่อกับแม่เพิ่นชุดช่วยเข้ามาเนาะ ยื่นมือเข้ามาซอย ตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้ ยังมีเฮาในมื้อนี้ ว่าซั่นซะพี่น้องเอ้ยเนาะ กะซั่นกะ ตามลำพังครอบครัวของแม่น้องเตอร์เองนี่ก็บ่มีปัญญาที่สิได้อยู่เฮือนงามๆแบบนี้ดอกพี่น้องเอ้ยเนาะ ก็ห้องคงห้องครัวก็คือสิบ่ได้เห็นภาพแบบนี้เนาะ แต่แม่น้องเตอร์แต่กี้ก็มีแต่มุงหลังคา แล้วก็นอกจากนั้นก็แม่เพิ่นมาต่อเติมให้เบิดพี่น้องเอ้ยเนาะ ขอบคุณขอบคุณหลายๆเด้อพ่อแม่เด้อเนาะ ขอให้พ่อกับแม่จงมีแต่ความสุขความเจริญ ไปไสมาไสก็ให้ตลอดปลอดภัย ไปนำรถนำลางกันเนาะ ขอให้ร่ำรวยสุขภาพร่างกายแข็งแรง เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้หลานตลอดไปเนาะ ปรารถนาสิ่งใดก็ขอให้พ่อแม่สมความมุ่งมาดปรารถนา หายเจ็บหายจน หายพยาธิโรคาเจ็บ หัวเข่าหัวขาก็ให้ดีให้เซาเด้อพ่อเด้อเนาะ ลูกก็สิลงไปทางท่งไฮ่ท่งนาพุ้นแหละ ลำไฮ่ลำนาอีกแล้ว มื้อนี้ก็เนาะ ยังหลายอยู่พี่น้องเอ้ย ยังบ่ได้ข้ามมาแต่ฝั่งห้วยพุ้นเนาะ ข้ามมาฝั่งห้วยพุ้นแล้วก็มาต่อทางพี้ แล้วก็มาต่อนี่อีกก็ โอ้ย คือสิยาวเติบอยู่ดอกเนาะ ไป ซั่นบ่เว้าหลายยายห่างเด้อป้าลุงเด้อ ฝากเป็นกำลังใจให้แม่น้องเตอร์คือเก่าคือเดิมเนาะ ขอบคุณขอบคุณพ่อแม่พี่น้องนำที่คอยให้เกียรติติดตามรับชมคลิปของแม่น้องเตอร์ตั้งแต่ต้นจนจบพี่น้องเอ้ยเนาะ ที่สำคัญก็ขอบคุณขอบคุณที่เบิ่งโฆษณาให้เด้อเนาะ แม่น้องเตอร์ก็ถ่ายแต่บรรยากาศอยู่ไฮ่อยู่นา ก็อย่าพาเปิดพาหน้ากัน มันบ่มีหยังสิลงพี่น้องเอ้ย ไปเฮ็ดเวียกเฮ็ดงานก็บ่ได้ถ่ายหยังเนาะ ก็อดเบิ่งอดสาเยินเบิ่งนำกันหั่นแหละเนาะ ไป สำหรับคลิปนี้ก็แม่น้องเตอร์ก็สิลาแล้วเนาะ ที่สำคัญก็อยากขอคำแนะนำหั่นแหละป้าลุงเอ้ย ว่าไผมีแนวที่ใส่ขัดคราบปูนหรือว่าคราบยาแนวออก แนวใดก็แนะนำแม่เตอร์มาแน่ สิได้ขัดให้มันสะอาดสะอ้าน ให้มันงามหูงามตาเนาะ ให้มันออกเบิด แม่เตอร์มาขัดเทื่อเล็กเทื่อน้อย มันก็นานแล้วพี่น้องเอ้ยเนาะ เพื่อเลิกเฮ็ดเวียกเฮ็ดงานมา เพื่อมาเฮ็ดขัด มันก็ออกยาก มันบ่ขัดบ่ง่าย ก็เลยอยากให้พี่น้องแนะนำมาแน่เนาะ ไปสำหรับคลิปนี้ลาพี่ลาน้องเลยเด้อ ไปพ้อกันอีกคลิปหน้า ลาแล้วไปทางท่งไฮ่ท่งนาก่อน ป้าลุงเอ้ย ฝนก็หยุดห้วยลงมาแล้วบัดนี้เนาะ ก็คือสิรินเบิดมื้อหั่นแหละ แต่ว่ามันซาๆ แล้ว ก็สิพากันลงไปสู่เวียกสู่งานต่อก่อน หลังสู่ฟ้าหน้าสู่ดินคือเก่าแล้วบัดนี้เนาะ ไปๆ สบายดีเด้อพี่น้องเด้อ อยู่ดีมีแฮง ร่ำรวยร่ำรวยกันเบิดสุคน รักษาสุขภาพกันเด้อ ฮ้อนฤดูฝนแล้วก็เป็นหวัดเป็นไอเด้อเนาะ ไปๆ ลาแล้ว สบายดี